హాయ్ వ్యూవర్స్, చూస్తున్నారుగా హైదరాబాదీ చికెన్ దమ్ బిర్యానీ. ఎమ్మీగా ఉంటుంది. ఒకసారి ప్రయత్నించి చూడండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ. హాయ్ వ్యూవర్స్, గుడ్ మార్నింగ్. ఈరోజు ఎమ్మీ చికెన్ దమ్ బిర్యానీ ఎలా చేసుకోవాలో చూద్దాం. దానికోసం ముందుగా ఒక అరకిలో చికెన్ తెచ్చుకుని అందులో ఉప్పు, కారం, పసుపు, మసాలా, నూనె, ఒక పావు లీటర్ పెరుగు, కొద్దిగా షాజీరా, 2 లవంగాలు, కొత్తిమీర, పుదీనా కూడా వేసుకుని మ్యారినేట్ చేసుకుని ఒక అరగంట నుంచి గంట పాటు ఫ్రిడ్జ్లో ఉంచుకోవాలి. బాస్మతి రైస్ని ముందుగా 2 సార్లు శుభ్రంగా కడుక్కుని నీళ్లు పోసి ఒక అరగంట పాటు ఇలా నానబెట్టుకుని ఉంచుకోవాలి. ఈ నానబెట్టుకున్న బాస్మతి రైస్ని ఇక్కడ పక్కన ఇలా ఎసరు పెట్టుకుని అందులో 4 యాలకులు, లవంగాలు, షాజీరా, మరాఠీ మొగ్గ వేసుకుని అందులో ఈ బియ్యాన్ని 70% కుక్ చేసుకోవాలి. బాండీ పెట్టి అందులో కొద్దిగా షాజీరా, యాలకులు, బిర్యానీ ఆకు వేసుకుని కొద్దిగా ఉల్లిపాయ ముక్కలు వేసుకుని ఇందులోనే మ్యారినేట్ చేసుకున్న చికెన్ వేసుకుని కుక్ చేసుకోవాలి. బ్రౌన్ ఆయిల్ ఇందులోనే కొద్దిగా బ్రౌన్ ఆయిల్ కూడా వేసుకుని మూత పెట్టి మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలి. ఈ రైస్ కుక్ అయ్యేటప్పుడే ఇందులో సరిపడేంత సాల్ట్ వేసుకుని ఈ రైస్ని కుక్ చేసుకోవాలి. ఇది 75% కుక్ అయితే సరిపోతుంది. ఈ ఆయిల్లో ఈ చికెన్ ముక్కలు, ఈ గ్రేవీ అంతా బాగా ఫ్రై అయ్యి ముక్క బాగా ఉడికే వరకు ఇలా ఉడికించుకోవాలి. మూత పెట్టి ఉడికించుకుంటే బాగా ఉడుకుతుంది. ఇలా చికెన్ అంతా కుక్ అయిన తర్వాత ఇక్కడ 75% ఉడికిన ఆ రైస్ని తీసి ఇందులో షిఫ్ట్ చేసుకోవాలి. ఇలా ఒక లేయర్ రైస్ వేసిన తర్వాత ఈ బ్రౌన్ ఆనియన్స్, కొత్తిమీర, పుదీనా ఒక లేయర్, ఈ మిగతా రైస్ను కూడా ఇందులోకి ఇలా షిఫ్ట్ చేసుకోవాలి. అలాగే 5 పచ్చిమిరపకాయలని ఘాట్లు పెట్టుకుని ఇందులో వేసుకుని లిడ్ క్లోజ్ చేసుకుని దమ్ ఇచ్చుకోవాలి. ఇలా మొత్తం రైస్ వేసిన తర్వాత పైనుంచి 1 స్పూన్ ఆయిల్ వేసుకుని పచ్చిమిరపకాయలు వేసుకుని లిడ్ క్లోజ్ ఇలా కుక్ అయిపోయిన తర్వాత దీన్ని మూత పెట్టి పక్కకి దించుకుని ఇలా మళ్ళీ ఇలా ఖాళీ పెనాన్ని పెట్టుకుని దాన్ని హైలో పెట్టుకుని హాయ్ వ్యూవర్స్, ఎమ్మీ చికెన్ దమ్ బిర్యానీ రెడీ. చూడండి ఎంత బాగా రెడీ అయిందో చికెన్ దమ్ బిర్యానీ. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. వీడియో మొత్తం చూసి లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. తింటుంటే ఎంతో ఎమ్మీ చికెన్ దమ్ బిర్యానీ రెడీ. వీడియో మొత్తం చూసి లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. మీరు ఇచ్చే లైక్ మాకు ఎంతో సపోర్టివ్గా ఉంటుంది. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.
చికెన్ మండి రెడీ. హాయ్ వ్యూవర్స్, చూస్తున్నారుగా హైదరాబాదీ చికెన్ దమ్ బిర్యానీ. ఎమ్మీగా ఉంటుంది. ఒకసారి ప్రయత్నించి చూడండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ.